นะครับ คุณผู้ชมนะครับ ผมเจอพี่เขากำลังหาปลานะครับ ใช้แหนะครับ ตอนนี้นี่นะครับ แหกำลังลงแหนะครับ เป็นแหแบบเอาไปดักไว้ในหนองน้ำแล้วก็ไล่ปลาให้มาติดนะครับ คุณผู้ชม นี่ครับ พี่เขากำลังทำอยู่นะครับ เดี๋ยวผมจะพาคุณผู้ชมไปดูนะครับ ว่าจะได้ปลามากน้อยสักเท่าไหร่นะครับ เดี๋ยวตามผมมาดูเลยนะครับ คุณผู้ชม นี่ครับ แล้วก็แหก็เริ่มเอาขึ้นมานะครับ มาดูกันนะครับ ว่าจะได้ปลาไหมครับ คุณผู้ชม มาดูครับ มาดูกันนะครับ คุณผู้ชม โอ้ นั่นได้แล้วนะครับ คุณผู้ชม ได้ปลาแล้วนะครับ คุณผู้ชม นี่มาแล้วนะครับ นี่ โยนขึ้นมาแล้ว ปลาอิหยังกว่าครับเนี่ย อ๋อ นี่เขาเอิ้นปลากาบ่ครับเนี่ย นี่ได้ปลากานะครับ พี่ก็บอกได้ปลากาตัวหนึ่ง มาดูจะมีอีกไหมนะครับ คุณผู้ชม มันตื่น นี่มาแล้วนี่ นี่คุณผู้ชมนี่ตัวหนึ่ง ได้มาอีกแล้วนะครับ แบบนี้ปลาหยังครับตัวนี้ ปลานกเขา เขาเอิ้นภาษาไทย ปลานกเขา มาแล้วครับตัวนั้นน่ะ โอ้ ได้อยู่ครับคุณผู้ชม ได้หลายตัวอยู่นะครับ มาแล้วหนึ่งตัวนี่ มาแล้วนี่ครับ ตัวหนึ่งนี่ มาแล้วครับ ปลาตัวนั้นบ่เห็นเลย มีปลาตัวเดียว มันแนวมีปลาตัวเดียว ว่าสิบ่กั้ง เป็นแห บ่แม่นแหหว่านเด้ ตัวนี้มันเป็นแหกางเอา โอ้ กางเอาบ่ครับนี่ โอ้ แหกางเอา กางใส่ขี้ละเมีย กางใส่พวกวัชพืชในน้ำนี่แหละ โอ้ ให้ไล่ปลาบ่ครับบัดนี้ ไล่มา เอากะละมังมา ฮะ กะละมังมา เอ้า ผู้นั้นปิงคือบ่กัดลาว เจ้าปิงคือบ่กัด เจ้าคือกัดแต่พ่อใหญ่นี่ ไปแล้ว เขายุ่นไปตัวหนึ่ง บ่ เออ ใหญ่นี่เหรอ นี่ได้เยอะทีเดียวนะครับคุณผู้ชม นี่ในตะกร้านะครับคุณผู้ชม นี่ปลาตัวใหญ่ทีเดียว โอ้ ได้ปลาช่อนนะครับ ตัวใหญ่เลยครับคุณผู้ชม ปลาคอใหญ่ได้นำนี่บ่พ่อใหญ่นี่ เออ โอ้ นี่ได้เยอะๆเลยนะครับคุณผู้ชม นี่ครับ อยู่ในตะกร้าที่ใส่นะครับ ตัวใหญ่มากนะครับ แล้วก็ในตะกร้านี่ครับคุณผู้ชม ปลาตัวใหญ่ทีเดียวนะครับคุณผู้ชม แล้วก็หอย ตัวใหญ่มากทีเดียวนะครับคุณผู้ชม นี่ครับ เจ้าอยู่บ้านใดก่อนครับพ่อใหญ่ อยู่บ้านใหญ่วังหิน โอ้ บ้านดวนใหญ่พุ่นบ่ครับ ฝั่งพุ่น เออ ข้ามอำเภอไปทางพุ่น เออ โอ้ ทางพุ่นมันคือยัง ผมเห็นคือยังเห็นมีหนองน้ำอยู่ครับ ทางพุ่นบ่มีปลาบ่ บ่ได้ดอก ฮะ ต้นน่ะลงบ่ได้ มันลึก น้ำลึกแฮงบ่ครับทางนั้น มันเละ ทางมันน่ะ มันมีแต่พวกขี้ทะเล โอ้ ลงบ่ได้แบบหนองตัวนี้บ่ครับ เออ โอ้ ครับ ครับ อยู่บ้านดวนใหญ่ ตำบลดวนใหญ่นี่บ่ครับ อ๋อ ครับ ครับ โอเคครับ วังหินเนี่ยมันเป็นบ่อนั้นต้องใส่หม้อ อ๋อ ครับ นี่คือปลิงควายนะครับคุณผู้ชม นี่ครับ ปลิงควายตัวใหญ่ทีเดียวนะครับ เพิ่งกัดคนมาจากในน้ำเขา พี่เขาเลยโยนขึ้นมานะคุณผู้ชม นี่ปลิงควายนะครับ ปลิงควาย มันจะเป็นตัวแบบนี้นะครับคุณผู้ชม ตัวใหญ่ทีเดียวนะครับ ถ้ามันกินเลือดคนเนี่ย พี่เขาบอกมันจะใหญ่มากเลยนะครับคุณผู้ชม นี่ครับ ปลิงควาย มันจะไปไหนในปลิงควายเนี่ยฮะ นั่นไปเร็วขนาดนั้น โอ้ย ปลิงหลายตัวเลยครับ นี่ๆ มันกำลังกัด เดี๋ยวให้ดูก่อนครับไหน เอ้า อุ้ย อยู่ในเท้าเดี๋ยวนะครับ นี่ๆ ใหญ่ตัวไหนมันจะ โอ้โห มัน เลือดจะออก โอ้โห คุณผู้ชม ปลิง เอ้ย หวาดเสียวครับคุณผู้ชม ตัวใหญ่ทีเดียวนะครับ วิธีการฆ่ามันเสียจังไดครับบัดนี้ มีแต่โยนใส่ฮังมดแดง บ่ให้มดแดงกัดมันบ่ครับ ใส่ฮังมดแดงก็ใส่ผม นี่นะครับคุณผู้ชม ปลิง สองตัว ตัวใหญ่มากทีเดียวนะครับคุณผู้ชม หาปลานะครับ พี่เขามาหาปลาแล้วก็โดนปลิงกัดนะครับคุณผู้ชม เลียดแล้ว ทายเลียด ทายเลียด เลียดออกแล้ว เห็นบ่ล่ะ ปลิงตัวใหญ่ทีเดียวครับตัวนี้ โอ้ นี่ครับคุณผู้ชม ปลิงนะครับคุณผู้ชม